시청자 여러분 반갑습니다. 여러분의 건강을 사랑하는 GTN86 건강뉴스의 권선아입니다. 오늘은 드르렁 코를 고는 사람도 또 함께 옆에서 같이 자는 사람도 너무나 괴로운 코골이에 대해서 이야기해 보겠습니다. 잠을 자는 동안에 숨을 쉴 때 좁아진 기도로 호흡이 지나가면서 발생하는 이 코골이는 숙면을 방해하는 원인인데요. 이로 인해 삶의 질까지도 떨어지는 경우가 드물지 않고 건강까지도 위협합니다. 코골이가 건강에 미치는 여러 가지 나쁜 영향 중에서도 특히 구강 건강에 미치는 영향에 대한 내용을 영국 일간 데일리 메일에서 소개한 내용을 정리해 보겠습니다. 첫째, 코를 골 때 입을 벌린 채 자게 된다. 입니다. 따라서 밤새 코를 골면 입으로 숨을 쉬게 되어서 입안이 건조해집니다. 타액은 구강 건강을 유지하는 데 필수적이기 때문에 이렇게 코골이로 인해 입안이 건조해지면 감염 위험이 커지게 됩니다. 또한 코골이로 인해 만성적으로 입안이 건조한 상태가 된다면 박테리아가 축적되기도 쉬워지기 때문에 충치나 잇몸 질환이 생길 위험도 높아집니다. 타액이 적다는 건 충치와 잇몸 질환을 예방하는 데 중요한 역할을 하는 자연스러운 방어막이 없어진다는 뜻이기도 합니다. 충치뿐만 아니라 치은염이나 더욱 심각한 치주염이 생길 위험도 증가합니다. 치은염은 잇몸 즉 연조직에만 국한된 형태의 치주 질환으로 치아에 플러그, 치석, 박테리아가 쌓여 잇몸이 빨갛게 붓고 피가 나게 됩니다. 이를 치료하지 않고 방치하게 된다면 잇몸과 잇몸뼈 주변까지 진행돼 치주염이 발생할 수 있고 최악의 상황에는 치아가 상실될 수도 있습니다. 치과 의사이자 AI 기반 치과 앱 투스페어리를 만든 디팍 아울락 박사는 정기적인 치과 검진은 전반적인 구강 건강을 유지할 뿐만 아니라 구체적으로 구강 건조 문제를 해결하는데도 매우 중요하다며 검진을 통해 구강 건조증의 조기 징후를 발견하고 적절한 개입을 시행해 불편함을 줄이고 잠재적 합병증을 예방할 수 있다고 강조했습니다. 아울락 박사에 의하면 양치 후 피가 보이거나 치실을 사용한 후 냄새가 나는 건 잇몸 질환의 첫 징후일 수도 있다고 이야기했습니다. 정기적인 치과 검진 외에도 양치질과 치실 사용 등 가정에서 올바른 구강 건강, 위생 습관을 실천하는 게 중요하다는 설명입니다. 또한 그는 코골이는 지금 당장의 문제가 되지 않는 것처럼 보일 수 있지만 이를 해결하면 나중에 진짜 큰 문제를 해결할 수 있다며 코골이가 걱정된다면 의사뿐 아니라 치과 의사와도 상담할 것을 권했습니다. 이상 여러분의 건강을 사랑하는 GTN86 건강뉴스 권선아였습니다. 감사합니다.